여러분들은 어떤 거 할 때 스트레스 풀리세요? 저는 애들 기파줄 때 그렇게 희열을 느껴요. 그런데 요즘에 스트레스 해소하는 게 또 하나 생겼어요. 바로 이 바렌으로 발각질을 밀잖아요. 스트레스가 다 풀려버려요. 그래서 요즘 제 주특기가 바렌 들고 출장 나가기입니다. 각질 제거하실 분 각질 모아왔어? 내 스트레스 해소템. 오, 풀려나오고 있어, 풀려나오고 있어. 풀려나. 지우개가루. 대박이다. 얼른 달려오세요. 지금이에요, 지금. 양말 벗을 지금.